ចាំតើមើលតលេបាទសួស្តីមកកាន់ Channel YouTube សវណ្ណបញ្ញាបាទតែខ្មែរនឹងផេកផលបលផ្សេងបាទឥឡូវប៉ះចំគូក៏ក្រៅឲ្យ3ស្មានបងបាទឥឡូវធ្នក់មួយបាទណារិនប៉ាសេឲ្យស្ដាប់ណែបាទអូបាទវាយវាយដល់ហើយគូនេះបាទបាទញ័រផ្លោកហើយបងបាទបងប្អូនដែលទស្សនាបាទកុំភ្លេចជួយ Share បងប្អូនជួយ Share ដល់អ្នកនេះបងបាទគូនេះគឺលំដាប់ឲ្យគូនេះបងប្អូនបាទគូនេះគឺ3ស្មាបងបងប្អូនដែលមិនទាន់បានស្អាតបាទកុំភ្លេចជួយស្អាតអ្នកនាងបងបាទឥឡូវស្វាចេញទៅខាងណារិនបាទចោកញ៉ាំកណាប់ប៉ាសេមកឆ្វេងមកត្រាវាខ្សែត្រង់ណែបងប្អូនបាទបាទអូបាទពេញពេញសាច់ហើយគូនេះបងប្អូនបាទបងប្អូនដែលមិនទាន់បានស្អាតមិនទាន់បានជួយ Subscribe Channel YouTube សវណ្ណបញ្ញាបាទតែខ្មែរបាទកុំភ្លេចចូលទៅចុចទាំងអស់នាងបងប្អូនបាទឥឡូវសវ៉ាត្រៀមចេញពីមកឆ្វេងបាទបន្ទុកសូនមកមកចូលតំណក់ស៊ីមករាល់បាទអើយបងប្អូនបាទបាទបាទឥឡូវបើបន្ទុកបានទៅខាងលោកគ្រូណាប់បាទទូ1ទល់នឹងសូនបងប្អូនបាទឥឡូវសវ៉ាត្រៀមចេញពីមកឆ្វេងមករាល់ទៀតបងប្អូនបាទបងប្អូនដែរមិនតអានសែជួយសែមកចូលតំណក់ណារិនបាទបាទកែបាទបាទណារិនដកទៅបាទចូលតំណក់មកឆ្វេងរូណាប៉ាសេមកឆ្វេងមកហើយពីលើបាទចូលបាទទៀតអើយបងប្អូនបាទបាទដាក់ចូលដាក់ចូលហើយគូនេះបាទពើជាក៏ក្រើកបងពើជាក៏ក្រើកហើយបងប្អូនបាទបាទបងប្អូនដែរមិនទាន់បានแชร์បងប្អូនបាទជួយแชร์ម្នាក់មើលបងប្អូនយូណាតូបាទបាទបាទគូនេះពិតជាក៏ក្រើកបងប្អូនបងប្អូនដែរមិនទាន់បានជួយចុចស៊ែបងប្អូនណាគូគ្រូណាប់នេះបាទពិតជាក៏ក្រើកបងប្អូនបាទពិតជាក៏ក្រើកពិតជាក៏ក្រើកហើយបាទឥឡូវសវ៉ាត្រៀមចេញពីមកឆ្វេងបន្ទូ2ទល់នឹងសោកបងប្អូនបាទឥឡូវមកឲ្យមកឆ្វេងបាទបាទគូនេះបាទចាក់ស្វីដល់ទៅ3នាទីហើយបាទមកឲ្យទៀបលេបាទបងប្អូនបាទបងប្អូនដែរមិនទាន់បានแชร์បាទជួយแชร์ម្នាក់មួយបងប្អូនបាទបាទឥឡូវទៅឲ្យខាងណារិនបាទចោះមួយប៉ាចំគូណាប់ប៉ាសេគូណាប់មកឲ្យបែកបាំងណារិនបាទបាទល្អមែនតើបងប្អូនបាទណារិនបាំងអត់ជាប់ទេគូណាប់ដាក់ខឹងដាក់ខឹងហើយថ្ងៃនេះបាទបាទឥឡូវបាល់ដូរទៅខាងម៉ាក់ឆ្វេងបាទបន្ទុក2ទល់នឹង0បងប្អូនបាទជួយแชร์ម្នាក់មួយបាទឲ្យឡើងបញ្ជូបងប្អូនណាបាទឥឡូវសវ៉ាត្រៀមចេញពីមកឆ្វេងបងប្អូនបាទឥឡូវមកឲ្យចោះណែចូលថ្នក់ណែបាទស្ដាំប៉ាសេឲ្យណារិនណែឆ្វេងស៊ីនបាទអូណារិនបាទណារិនដាក់ល្អមកគ្រាប់ណាមកគ្រាប់នេះល្អមែនតើបាទបាទឥឡូវបាល់ដូរមកខាងណារិនបងប្អូនបាទបន្ទុក0ទល់នឹងមកឡើងរួចអត់ធ្វើមិនបាច់ឆ្វេងឡើងរួចហ៎0ទល់នឹង2បងប្អូនបងប្អូនដែរមិនទាន់បានแชร์បាទជួយแชร์ឲ្យខ្ញុំម្នាក់មួយបាទទៅហើយណែចូលថ្នក់មកឆ្វេងម៉ៅប៉ាសេមកឆ្វេងមកត្រាវាចេញក្រៅបាទអើយបងប្អូនបាទបាទមកក្របនេះលន់ដូចរទេះហ្នឹងបងប្អូនបាទបាទសំបីតអេដមីនបាទគោសម្លឹងមើលដែរបងប្អូនមានឡង់មកបាទ1 2 5ជាក៏ក្រៅពុតជាក៏ក្រៅបងប្អូនពុតជាក៏ក្រៅពុតជាញ័រផ្លោកទៅហើយញ៉ាំម៉ាប់ឆ្វេងម៉ៅប៉ាសេអើយគ្រូណាប់បែកបាំងដាច់ចកេះស្ដាំបាត់ទៅហើយបងប្អូនបាទគូនេះពិតជាក៏ក្រើកហើយបងប្អូនពិតជាក៏ក្រើកបងអញវិញបាទលឺអីណាឯតលាក់អស់អស់លឺអត់លឺអីអត់បាទឥឡូវសេវាត្រៀមចាញ់ពីម៉ាក់ឆ្វេងបាទបន្ទុក2ទល់នឹង1បងប្អូន2បាទឥឡូវបន្ទុក2 1ឡើយទេបងប្អូនបាទបាទឥឡូវពងសេរីចាញ់ពីម៉ាក់ឆ្វេងហ្នឹងបងប្អូនមកឲ្យចូលថ្នក់ណែបាទណារិនប៉ាសេឲ្យស្ដាប់ម៉ែពីលើបាទបាល់ឆ្ងាយមែនទេបាទពីលើពីលើដល់ហើយបងប្អូនបាទពីលើនេះពីលើដល់ហើយបងប្អូនណាឥឡូវបាល់ដូរបងបាល់ដូរអេបាល់ដូរបាទបាល់បន្ទុកបងបាល់បន្ទុកបានទៅខាងម៉ាក់ឆ្វេងបាទបាទ
บ่าฮาเลยประตูการประกวดเตี้ยมังกรบ่าประตูใบตัวหนึ่งมวยบ่าสวัสดิ์เตรียมเชนบีมาช่วยมังกรบ่าบ่ามังกรได้มันตัวมันเสียชุดเสียมังกรบ่าม้าไอ้สายตรองเชนกระไรบ่าเลยมังกรบ่าบ่าคู่นี้ปุ่นจีก็กระไรครับมังกรปุ่นจีก็กระไรครับบ่าตัวไอ้บ่าสวัสดิ์โจตัวหนักคู่นับบ่าบาเซ่กูนับมาตราแวกเลยเนี่ยว่ามาตราแวกเลยว่ะบาตราแวกเลยปวดจีโลนะกูนับบาบาส่งไปเจาะทักกูนี่คือใบบุญว่ามาใบใบสมาจะลองใบบุญว่าจอมมอแต่ใบบุญได้บาขานองมินกูนับบาคลาจ้าจงกงปึกกูนับบาอาตรีดสิว่าอัตมามาช่วยนักมาอุปเซ่บาไอจำในคันได้บาทิมบอนาเรนบานาเรนบ่าออดทีนไปจังชมวยเต้บ่าวน่ะสกอตานาเรนมวยเต้บ่าวน่ะนาเรนบ่าเกียร์อ้อยประกาศชมวยปีเนี่ยเต้บ่าวบ่าเลยสวัสดิ์เตรียมจังบ่าวน่ะเตรียมจังปีข้างนาเรนบ่าประตูมวยต้นของใบบ่าวน่ะบ่าวน่ะได้มันต้นมันเสียบ่าวน่ะช่วยเสียบ่าวปลีนั่งเสียโจครุกบ่าวน่ะตอนสับสไครป์ช่วยสับสไครป์บ่าวโจ้ไอ้โจทนอกรุ่นนับปาเซกรุนับมาตราเวโจตนาเชิงกรายบาตเฮ้ยมึงว่ามาโอ้บาลนี่ล้อมือกูนี่บ่าโจตนาบ่าบ่าอะไรบาลโดมึงว่าบาลโดบาลโดตะคางมาช่วยมึงว่าประตูใบตัวหนึ่งมวยมึงว่าบ่าบ่าช่วยแซมแนะมวยบ่าช่วยแซมแนะมวยบ่าซับสไครป์ช่องยูทูบแนะมวยได้บ่าบ่าเลยสวัสดีเตรียมช่วยไปมาช่วยมึงว่ามาจ่อมวยบ่าโจตนานารินบ่าปาเซนรุ่นล้อมเต้นว่านารุ่นบอเชนบังกรุนาตีบังบอลมาโอ้ดอกก้อนรุ่นมาออดไวตีมาสกัดบอบังบอลมาบอมีนไอจ่อบังบอคลบอกรุนาบัตเตอร์ไฮบังบอลมาบ่าแล้วบอลโดมบอลบ่าบอลประตูบังประตูมาประตูอาเชียสไรบ่าประตูบานตะคางมาช่วยมาบุญตัวหลงมวยมาเมาไอโจทนอเน่บ่าปาเซล้อมเต้นมาโอ้จ่อบังกรุนาบัตเตอร์ไฮบ่าโอ้ยบ่าสตัมบ่าสตัมดาจวบบังบ่าด้วยบ่าบ่าแล้วบ่าดบ่าบานประตูตะคางกุนนับไปบ่าประตูปรามไปบ่าวบ่าปรามตัวหนึ่งมวยเอ้ยบ่าวบ่าลื่นเลื่อนนะกูนี่บ่าวบ่าบ่าวได้ตัวสนาบ่ากับเลยช่วยแชร์บ่าวแชร์จะพอไปเลยแชร์ช่วยซับสไครป์ช่องยูทูบบ่าวบ่าวบ่าช่วยไลค์เพย์แม่มวยบ่าวบ่าคำตาช่วยตรงนี้บ่าวบ่าคอนโทรลใส่บาลเตะตรงนี้บ่าวบ่าบ่ากูนี่บ่าให้จะไอเล่นมาสักนั่งไอ้ไอ้ซองสักทีกูนี่บ่าบ่าแฮ่เลยบ่าสังคมตาบ้องบ้องนักตามด้านบ้องบ้องบ่าบ่าเลยสิว่าประตูบ่าเชนบิดคางมาช่วยบ่าประตูปรามตรงหลังมวยบ้องบ้องบ่าบ้องบ้องในตัวสนาบ่ากำลังช่วยจอดบ่าจอดแนวมวยบ่าจอดไลไฟบ่าโจทนเนาะแน่นารันปาเซสดามล้อมเต้นบ่าเมาโอ้บ่าบ่าขมายโจสเวนเนาะโจสเวนจังบ่าได้ย่าบ่ามากรอบมันบ่าไวไวดอลเลยบ่ามากรอบนี่บ่าไปทราบทราบมาแล้วบ่าบ่าเลยบาโดมาข้างนารินบ่าไปสวีดอยออสโกลตีบ่าตื่นเฮ้ยเตะไปเลยได้บ่าบ้านนี้มัดไปจากที่บ้านมวยนี่คือพ่วงบ่าเลยสวัสดีเตรียมโดตะข้างมาช่วยบ่าบ่าเลยมาเอาเตะได้บ่าวมาจ่อมวยบ่าโจตัวน้อโอ้คอยสวัสดีบ่าวได้บ่าวมาโยกอดบานบ่าทุ่งเป็ดบ่าวมาทุ่งเป็ดบ่าเลยประตูบานปรามมวยบานตะข้างมาช่วยบ่าบ่าเลยบ่าดอกคอไอ้กูนี่บ่าบ่ากูนี่มันงี้ดิบ่าวมาฝากนี่บ่าปัจจัยก็กระไรก็ไอ้บ่าจะเมื่อตานารันหรือมวยก็ข้างเราครูนับบ่าจิตเนี่ยตัวใจจำแนงบ่าวบอลบอลสุดท้ายนักตามด้านของนี่บอลได้เหมือนตอนบานเซ่บ้าช่วยเซ่ของนี่บอลบ้าคำตัดความโตรบ้าความโตรรอลิไซเกล่าครบประเภทบอลนะบ้าบ้าแล้วบาเตรียมเชนปีมาช่วยมักรอบเตียงบอลบ้าแล้วก็ป้องแต่สำราปัจจัยกับเตียงบอลนะบ้าประตูประมุ่ยตัวนังมุ่ยบอลบ้าไปเต็งใจค้างลูกอ่ะเละบ่าเราเตรียมจังปีมาช่วยย้ายบ่าประตูประมุ่ยตัวหนังมุ่ยบ่าบางคนได้ตามดันวิสัยบาเตะบ่าเปิดเชือกกระไรให้กูนี่บางคนบ่าเลยมาไอ้บ่ามาช่วย
จ่อมวยโจถนอมห่วงนารินปาเซฮงเน่โอ้บ่าด่าไปเลยไปเลยบ่าดังบางนาเต้กูนับบ่าเอาแต่ลองด่าให้กูนี่บ่าด่าให้บ่าเอาแต่ลองบ่าเอาเลยบาลโดบ่าเอานารินไฟสว่าบ่าประตูมวยโตน้องประมวยสว่าเชนพินนารินมั้งบ่าบ่ากูนี่ส้มจิ้มเรียบทับใบสมาเป็นไปจัดบ่าถนอมเมียนลูกครูนับบ่ามาช่วยมาสว่าสระเมานังขมายปาเซไอจุดไหนคะแนนนารินบ่าครอมนารินบ่าปาเซกูนับตราแบกไล่โจตนอนารินล้อไม่เต้นบ่ามันตู้ได้หรือเต้นมาไอไปเลือดเสียตรังแน่บ่าบ่าโอ้มาครอมมาครอมนี่บ่าเปิดยอดซาจังบ่ามาเปิดเชียร์ก็กระไรบ่าได้มาตัวมันเสียช่วยเสียต้องเอาที่บ่ามาเลยประตูแข้งนารินบานปีอะไรบ่าแม่บ่าบ่าประตูปีต้องประมวยให้บ้างก่อนประตูปีต้องประมวยบ้างก่อนไหมบ่าเลยสบายเตรียมใจพินารินก็ที่เราจ่อมวยบ่าสายตรองโจกันยามมาช่วยปาเซมาช่วยมาไอ้ตราเวนเน่นารินยอดบานเต้มากรอบนี้บ่างดงดหน้านารินบ่านารินบ่านารินกับพงศ์ตาดัดจัดดัดจัดดัดกายบ้างก่อนดัดจัดดัดกายโยบาลมาช่วยง่ายบ่างดงดหน้าไงนี่บ่าบ่าเลยบ่าสบายเตรียมใจพีมาช่วยมาประตูประมวยต้นนังพีบ้างก่อนไหมบ้าบ้าอะไรเมาไอ้บ้าสวีสุอัตมาบ้าจังกระไรบ้าไอ้บ้านารินเอาพอดบ้าบ้าอะไรบาโดมาคานารินบ้าประตูโดยกิจกรรมจำเรียบยังบ้าปีตัวนึงประมวยบ้ามันตอนเตนาเตกูนี่บ้าบ้าบ้าจังมาเซ็ตไปให้ยาไอ้ซองสักวิ่งบ้าเพลียมเพลียมมึงว่าไงบ้าอะไรสวากระโปงแต่เตรียมจังปีนารินบ้าปากเซบิเคียดบ้าจอกใส่ตรองอ้อมเต้นบ้าขมายปะเอ้ยกรุนับมาไฟตราแวกเลยเนี่ยดัดบังบัตรหายบ่าบ่าโอ้ตราแวกเลยบ่าห่วงยอดบานได้บ่าบานได้บ่าเอาพอดบ่าดัดตราแวกเลยบ่กรุนับบ่าปิดจอจ่านั่นไงบ่าเลยบ่าโดนก่อนบ่าโดนตะแคงมาช่วยมาประตูโดนยมเยอะยังประตูเนื้อได้เลยงงน่ะตุประมุ่ยต้นหนึ่งปีบ่ามาไอ้เนี่ยจังกระไรตีได้งงน่ะบ่าเลยบ่าโดนมาคานารินวิ่งบ่าอัดตอนเตอร์นาเต้บอลบอลได้มันตอนมันช่วยเสียบ่าช่วยเสียแหนมวยบ่าเสียลายมาอยู่บ่านั่งช่วยไลฟ์เฟซโฟลว์เพจของเขาเนี่ยของเขาหน่ะนั่งไปควบคุมรอไปใส่กีฬาบาเตียบ่าตื่นไอ้นรินจ่อใส่กระดาบ่าหนอกกระนับปาเซมาช่วยเมาไอ้ตราเวียนเนี่ยบ่าเปรย์ฮวงไอ้บ่าห่อตื้อตุนเลยบ่าดักตราเวียดักดักเลยมาช่วยมันไงเนี่ยบ่าเลยสิว่าประตูบ่าเชนปีมาช่วยมาประตูประมุ่ยต้นของปีก็มาเมาไอ้โจต้นเนาะเนี่ยบ่านารินปาเซฮวงล้อไม่เต้นมาบ้านนี่บ่าใบบังกรุณาบัตรเถอะฮะก็มาบ้านล้อน้ำรอบนี้ก็มาโอ้บ่าปิดเชือกกระไรปิดเชือกยอดเปล่าก็มาปูนี่คือหลงดาบไอ้ก็มาปิดเชือกอจ้าก็มาบ่าบ่าเลยมาไอ้ปาเซกูนับตราเวียจอบเปรียบ่าได้บ่าจอบเปรียอดเปรียบ่าเลยประตูใบตัวนึงประมวยบ่าสวัสดิ์เตรียมเชนปีนารินมากรอเตียบังก้อนไหมบ่าบ่าเตยมากรอเตียได้บ่าสาเตียบังก้อนไหมกลากรกำปองเตยสำหรับใจกิเตมติบังก้อนไหมบังก้อนได้มันตอนมันช่วยเสียบังก้อนไหมช่วยเสียล่างไปอยู่ตรำแต่มาโรยไปยูฮัสไปยูมาเมินไปยูก็มาดังใบตัวบานเอาวิตโอทำไมตัวแตงจมวยนั่งบาลเตียงดับสุดมาต้องเอาเงินก็มาบ้าวันนี้ก็มาได้บ้าเตอร์ไอโจกันยามาช่วยมาบ้ามาช่วยมาไอบ้าชะรอบาร์ได้มึงก็มาชะรอบาร์ได้บ้าห่วงด่าได้ชะรอต้องมองมาไงในมาช่วยด่านั่งวันนี้บ้าบานโยชเนื้อคางโดยที่คางแค่กระดาบ่ะประตูโดยเชียร์ดอกพรำตัวน้องผมบ้วนดอกเจนน้องไอ้บ้องบ้องบ่ะบ่าแล้วสวัสดิ์เตรียมจะมีมาช่วยมาเมาไอ้จ่อโจทนนารินบ่ะปาเซฮวงเน็บจอบบังบัดเฮ้ยบ่ะบ่าแล้วประตูบานตะข้างคนนับบ่ะกำเปิลบ้องบ้องบ่ะสวัสดิ์เตรียมจะปีมาช่วยมากำเปิลตัวน้องบ่อยบ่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 บ
share บ่า นำจด follow บ่า ช่วยมาแนะมวยมาแนะมวยมาแนะปีมาแนะปีบ่า บ่า กูนี่ปัจจัยดาบไอ้กูนี่บ่า น่ะ บ่า บ่า ตัวสนาก็เล็กจ้ะ ไอ้เจ๊ช่วยยัด บ่า แล้วก็ลาก็กำปองตาสำราปัจจัยกระเตงบ่า น่ะ กูนี่ปัจจัยล้อมือบ่า บ่า คู่นี้บ่า เปิ้นสิหล่อมือให้บ่าวน่ะ บ่า ឥឡូវសវ៉ាត្រៀមចាញ់ពី ម៉ាត់ឆ្វេង ប่า មកគ្រាប់ទៀតបងណា បន្ទូដូចខ្ញុំបញ្ជាក់អញ្ចឹងបាទ 3 ទល់នឹង 5 7 ទល់នឹង 3 បងណា មកហើយបាទ អូបាទ ប៉ាត់ប្លេបាទ បងណា ប៉ាត់ប្លេហើយបាទ បាទ ឥឡូវបាល់ដងបង បាល់ដងមកខាងណារិន បាទ បងប្អូនដែលមិនទាន់បានទស្សនាបាទ រកការตอนบ้านไลฟ์เพจก็ตอนบ้านซับสไครป์ช่องยูทูบบ่าช่วยดักมาแนะมวยบ่าวน่ะตื้อให้จ้อบ่าปัดปะเลบ่าได้นารินบ่าบ่านารินกันได้ด้วยเอียงถลแดใดมาเด้บ่าเรสเปจราญเพจบ่าโดยจ้องถลแดใดบ่าบ่าแล้วบาลโดบ่าวบาลโดตะข้างมาช่วยบ่าวประตูด้วยญมบัจแจจังตอนตะนาเตบ่า7ตัวนึง3นึงนៅตรึงบ่าวน่ะบ่าแล้วมาให้บ่ามาช่วยบ่าเตะพอมวยโจถนอแน่บ่าปาเซฮวงมาไว้แซ่ตรองแน่ลิกๆแต่ม่องบ่าวมาโยยฮวงนี่บ่าบ่าอ๋อกอดไวๆดอลเด้อบ่าวมาไวๆไปเลื้อๆบ่าเปิดจิ๋วกะกราวเด้อบ่าวมาบ่าวๆได้มาตัวมันแซ่ช่วยแซ่บ่าวมาแซ่ลาวิดีโอทุกคนนี่บ่าวมากูนี่คือลําดับเด้อบ่าวมาลําดับเด้อบ่าแล้วสําหรับปัจจัยเต็มบ่าวมาสวัสดีเตรียมเชิญปีข้างนรินบ่าวมาปันตุ3ตัวนึง7บ่าวบ่าឥឡូវកំពុងតែត្រៀមហើយបាទគូនេះ3ស្មៅពិតជាក៏ក្រៅហើយបងពិតជាក៏ក្រៅបាទទៅហើយណារិនបាទចោះមួយចូលកញ្ញាំករុណាបាសេហើយណែបាទអូបាទម៉ាប់ឆ្វេងវាយខ្សែត្រង់បាទណារិនអូចេញទៅអត់ដល់ទេបងបងណាយកអត់បានបាទល្អណាស់មកក្រុមនេះបាទបាទឥឡូវបាល់ដងបងបាល់ដោទៅខាងម៉ាក់ឆ្វេងបាទពិន្ទុ7ទល់នឹង3ដដែលបងបងណាបាទគូនេះពិតជាល្អមើលពិតជាកក្រើកបងណាបាទឡើងមកទៀតហើយមកឆ្វេងមកចោះណែអូយបាទផត់បាត់ហើយបងណាមីត្រូវអេដមីនក្រោយហើយបាទបាល់កោងដូចនេះហ្នឹងយកខោបាទបាទឥឡូវបាល់ដងបងបាល់ដងមកខាងណារិនវិញហើយបងបងប្អូនដែលមិនទាន់បានជួយចុច Subscribe Channel YouTube បាទជួយចុចម្នាក់មួយបងប្អូនដែលមិនទាន់បានចុច Follow បាទជួយចុច Follow បាទខ្សែត្រង់ចូលកញ្ញាមកឆ្វេងប៉ាស្រែគ្រូណាប់បាទវាយបាល់ពីលើបាទទៅហើយបាទអត់មានប៉ះដៃទេបងប្អូនបាទឥឡូវបន្ទុបានទៅខាងណារិនបាទបន្ទុ4បងប្អូនបាទ4ទល់នឹង7បាទទៅហើយបងប្អូនបាទបាទឥឡូវសេវាត្រៀមចេញពីណារិនមករាប់ទៀតបាទគូនេះបាទគឺគូអត់ដែលប៉ះគ្នាទេបងប្អូនបាទដែលប៉ះគ្នាទេបាទជិះមើលអាចនឹងប៉ះគ្នាបាទប៉ះគ្នាសាច់នេះបាទប្រហែលជាសាច់ក្រោយទៅប៉ះទៀតហើយបងប្អូនបាទគូនេះគឺល្អមើលបងប្អូនជើងចាស់ប៉ះរលកថ្មីបងប្អូនបាទពិតជាក៏ក្រើកពិតជាល្អមើលបាទការសម្រាប់ការពុតគេនេះគឺការពុត3ស្មើខាងនៅតារាបាត់តែ20មីលីលីត្របាទសម្រាប់3ស្មើនេះឥឡូវនេះខ្ញុំបានជួយពីសមាគមបាទរៀបក្រុមទាំង2នៅបងប្អូនបាទខាងកាមេរ៉ានេះបងប្អូនមានមេឃគួងមានអារិទ្ធហើយនឹងមានហុកបងប្អូនហុកបាទបាទ2គីឡូបាទសម្រាប់ខាងនៅបងប្អូនមានសេរីបាទឥឡូវសេវាត្រៀមចេញពីណារិនបងប្អូនបាទទៅហើយខ្សែត្រង់ចោស៊ីបាត់ទៅហើយបាទម៉ាត់ឆ្វេងយកបានទេបាទឥឡូវបន្ទុបានទៅខាងណារិនបាទ5ទល់នឹង7បាទទៅហើយបងប្អូនបងប្អូនដែលកំពុងដល់ចូលទស្សនាបាទកុំភ្លេចជួយแชร์បងប្អូនជួយแชร์ទាំងអស់គ្នាបងប្អូនបាទបាទឥឡូវសវ៉ាត្រៀមចេញពីណារិនមកគ្រាប់ទៀតបងប្អូនបាទឥឡូវបន្ទុដូចខ្ញុំបញ្ជាក់អញ្ចឹងបាទឥឡូវបន្ទុ5ទល់នឹង7ចូលថ្នាក់ម៉ាត់ឆ្វេងបាទប៉ាសេម៉ាត់ឆ្វេងមកហើយអូបាទបាទហងយត់បានទេបាទអងនេះយត់បានទេបងប្អូនបាទបាទបងប្អូនទស្សនាកុំភ្លេចជួយแชร์ទាំងអស់នេះបងជួយแชร์ properly បងប្អូនណាដើម្បីឲ្យអ្នកមិនទាន់បានទស្សនាទស្សនាទាំងអស់នេះបងប្អូនបាទឥឡូវសវ៉ាត្រៀមចេញពីម៉ាក់ឆ្វេងបាទបន្ទូ7ទល់នឹង5បងប្អូនបាទគូនេះពិតជាក៏ក្រើកហើយពិតជាក៏ក្រើកបងប្អូនបាទបាទឥឡូវមកហើយបាទណែប៉ាត់ប្លេបាទហើយបាទបាទបាល់នេះបាទល្អមែនតើបាទឥឡូវបាល់ដងបងបាល់ដងមកខាងណារិនវិញបងបងបាទអរគុណអធិស្ឋានផងបាន
บ้างดัดเจอวิดีโอการพิจารณาเซ็นจะมาบนในเชียร์ไซน์ประเทศไทยกระทรวงมาเชียร์ไซน์ประมาณสไลด์ประมาณนั้นบ่าเลยสวัสดีเตรียมเชิงปีหอนารินมาโจทนอกรนับป้าเซมาช่วยมาเมาแน่ใส่ตรองแน่บ่าบ่าดอลไลมักรอมักรอบดอลไลบ่ามักรอมักรอบบ่าดอกกอให้บ่าบ่าปัจจัยก็กลายกลายหัวใส่หัวใส่ใจกูนี่มึงบ่าเลยบอลโดตะแคงมาช่วยมาประตูโดยยมปัจจัยจังมึงปรำเปิลตัวน้องปรำมาลอยได้มึงบ่าบ่าเลยสวัสดีเตรียมจันปีมาช่วยมึงเตะบอลมวยโอ้บ่าเก่าแต่น้องบ่าปาเซห่วงแน่บ่าโอ้บ่ามากรอมากรอบดอลเลยบ่าบ่ามากรอมากรอบปิงสัจเลยปิงปิงสัจเลยปิงสัจเลยไม่ห่วงนี่บ่าตำมีนี่บ่าไวไวดอลเลยมึงบ่าไวไวเลยบ้าก่อนนี้บ้านตำบ้าบ่บ่ได้มันตอนบ้านตุสนารูปกอดเล่นบ้าอาตุสนาบ้านการใส่นี่บ้าไปให้ใส่กร้อยไปให้จะมีได้บ่บ้าไว้เมย์บ้าไว้เมย์อ้อบ้าไว้ดอกไว้ให้บ้าบ้าเลยสวัสดีเตรียมจังปีนารันโจทนนอกรูนับแน่ฟาเซ่ไอมาช่วยไปโซ่บ้านารันดาดอลบ้านารันดาดอลที่มากรอบนี่บ่บ้าบ่าดาดอลได้มากรอบนี่บ่านารันเอาดอดอลบ่าได้ซาตมาช่วยเตียบาคลัยบ่าสายตรองบ่นบ่าเลยบาโดบ่นบาโดตะคางมาช่วยบ่บ่นบ่นบ่าปันตุบ่าโดยยมปัจจัยจังบ่าบัมเปิลตุลนั่งปรามดอดได้บ่นบ่าบ่าสวัสดีเตรียมจะมีมาช่วยมากรอบได้บ่นมาไอโอโจตนาห้องปาเซ่ห่วงใบบางโจบ่าได้บ่าบ่าไม่ห่วงดอกคอยบ่ามากรอบนี่บ่าตีนตราเวลอ้อบ่าดาซาไปเลยบ่าเลยจับบางครูนับบ่าได้บ่าเลยประตูผมใบบานตะคางครูนับให้ก็บ่าเลยโดโดลิงเนี่ยบ่าโดลิงให้บ่าบ่าเลยตะการโดลิงเนี่ยก็บ่าประตูผมใบตัวนั่งปลาจ้าปรามให้ก็บ่าบ่บ้องได้มันตอนมันช่วยแชร์บ้างนะช่วยแชร์ทางนี้บ้างนะบ่บ้องได้มันตอนช่วยโฟลว์ช่วยโฟลว์แนะมวยแนะมวยบ้างนะบ้างคู่นี้ปัจจัยกับกระไรกันบ้างปัจจัยกับกระไรกันบ้างนะบ่าบ่บ่ได้มันตัวมันแชร์ช่วยแชร์บ่าเลยสวัสดีเตรียมเชิงปีนารันของพวกมันเชิงปีนารันบ่าประตูปรามตัวนั้นปรามใบของพวกมันบ่าครูนี่ปัจจัยหล่อมือนะครูนี่บ่าบ่าเลยนารันบ่าจ่อมือสายตรองเชิงกระไรเตะเลเดียดบ่าบ่าบ่าบ่บ่ได้มันตัวมันกับมันมาช่วยกับมันมาแนะมือของพวกมันเลยสวัสดีเตรียมเชิงบ่าเตรียมเชิงปีสวัสดีมาช่วยของพวกมันบ่าปัจจัยกับรายปัจจัยกับรายค่ะกูนี่บ่าดับสกมาบ่าบ่าอะไรมตื่นบ่าเน่โจตนอนารันบ่าบาลมาเวไอ้แก่ได้จะไม่ห่วงมาบ่าบ่ามากรอบนี่ปัจจัยรอนะบ่าไม่ห่วงบ่าเตะตราเวียบ่าดอกก็ให้มากรอบนี่บ่าหมดหมดนะบ่าอะไรบาลโดตะคางไม่ห่วงไว้เนี่ยนารันจะเนี่ยไวสิบ่าบ่าประตูปรามตอนนั้นปรามใบได้ของบ่าเลยนารันบ่ากระปงแต่จอมือของเราเมาไอ้บ่าเตะปะเลทีได้นารันบ่านารันเขาสวีชราเหมือนเดิมของเราเขาสวีชราหน้าของเราบ่าอะไรบาลโดของเราบาลโดมาคางมาคางมาช่วยของเราประตูด้วยยมปัจจัยนี่มาผมใบตัวนั่งใบจอมผมใบตัวพรำก็หน่อยปาเซ่ไม่ห่วงใบบางโยมาเฟย์มาปาเซ่มาเฟย์มาดาใส่ตรังแน่ว่าหน่อยปาลอหน้าว่าประตูบานพรำบุญบัตรห้าว่าหน่อยปาพรำบุญบัตรห้าผมก็หน่อยปาพรำบุญตัวนั่งพรำกรอบบัตรห้าผมก็หน่อยป
ปิดเชียร์ก็กลายกลายกูนี่มึงก็มาบ่าไล่ตื่นไอ้ก็ว่ามาช่วยมึงก็มาบ่งบ่งได้มันตอนมันแซ่บ่าช่วยแซ่ต้องงี้มึงก็มาตื่นไอ้ก็เตะเอาโจทำนอนอะไรนั่นแหละบาเซ่เมย์ฮวงมาใบบังปิดจวบบังเดียร์ได้บาเมย์ฮวงไงบาดตราเวียจวบตราเวียบาดไปเลื่อจวบไปเลื่อมก่อนไงบาเลยประตูบานดอบบานตะคางมาช่วยให้บาบาจวบไปบาอย่างเมื่อเมย์ฮวงอาตามตอนประตูมัดมาช่วยได้เต็มก่อนไงขอบเลยช่วยคอนโทรลรักษาสายต่อเช่นฟีชแนลยูทูบสวรรค์ปัญญาบาเทคไม่นำเพย์ฟอลล์บอลพีซีแต่มีน้องบาเอ็ดมินปัญญาบ้างจะแนบสายต่อของก้อนมาช่วยแชร์จะพอบเลยถึงออกนี่ของก้อนมาบ้าแล้วตื่นไอ้บ้าสิบ้าเตรียมเช่นฟีมาช่วยของก้อนตื่นไอ้จอมุ้ยโจทนอแน่นารินบ้าเซมิฮุกเมาแน่บ้าบ้าบีโจสเวมาช่วยเดียดของก้อนไหนมาช่วยโจด้วยแบบใต้แบบนั้นเจ๊เจ๊เจนกระไรของก้อนน่ะทุ่งนปีของก้อนน่ะบ้าแล้วบาโดของก้อนบาโดตะแคงน่ะเริ่มวิ่งมาประตูพรำตัวหนึ่งดำของก้อนของก้อนได้เหมือนตัวมาตัวสำนักบ้าตอนวันเสียบ้าผมเลยช่วยมาแนบมวยบ้าปาเซ่มาช่วยแน่ตราเวียดักดักแต่เราบ้ามาช่วยลายของมันเต็มบ้าบ้าไงนายชนะมาประกวดเลยจังบ้านชนะมาประกวดเลยบ้ากูนี่บ้าบ้าบางคนได้มันตอนมันช่วยแชร์มาแชร์มันแนวมวยแนวมวยของเราบ้าบางคนได้มันตอน subscribe มาช่วย subscribe แนวมวยแนวมวยบ้าบางคนได้มันตอนมา follow follow แนวมวยบ้าบ้าเลยสวัสดีเตรียมเชิญไปมาช่วยบางคนบ้าอะไรตื่นเชิญใครบ้าเลยบ้าเลยเอาไม่ห่วงบ้างไม่ห่วงจะแนวไปสิบ้าบ้าประตูโดนยมเยอะจังประตูบ้ารำตัวนักดาบ้างก็มาไม่หุ่นลวดวิ่งมาโจ้ตันนามาช่วยมาปาเซมาช่วยมาเนสเซตรังเอาว่ะมาครอมได้ว่ะเนี่ยสาจเอ้ยมาช่วยมาดะดอลเลอร์ก็มาไวเลียเยอะบางก็มาไวดอลเลอร์ก็มาบ้าแล้วบาลโดมก็บาลโดมข้างมาช่วยมาประตูดอปตัวนึงรำก็มาก็ได้มันตอนมันเสียช่วยเสียรำอยู่ที่มาก็มาบ่าเราว่าเตรียมจะไปมาช่วยเนี่ยต่อมวยแน่นอนารินปาเซมิฮุกแน่ตราเวียโอ้บ่าบ่าขมายเนี่ยขมายดักปัดตื้อเราอีกบ่าอันนี้ได้บาลนี่ทุกคนนะบ่าเลยบ่าไม่ห่วงบ่าบ่าข้างในหนึ่งข้างในนั่งไงทางสนามในบ้าไรสวัสดิ์เตรียมเชิญไปไม่ห่วงมามาโอ้ยโอ้ยเตะเปรย์บาร์ร้อยบ้าไรบาลโดมบาลโดมมาข้างมาช่วยมาประตูดอปตัวนั้นปรามก็มาประตูดอปตัวนั้นปรามบาสวัสดิ์เตรียมเชิญไปมาช่วยก็มาเตะสายตรงเชิงกระไรบาร์ไอ้พวกน่ะบ้าไวดอลล่ากูนี่ของพวกน่ะบ้าเลยสวัสดิ์เตรียมเชิงปีไม่ห่วงพวกน่ะประตูพรำตัวหลังดำพวกน่ะอะไรประตูนี่จะเมื่อตาไม่ห่วงไอ้ตามตอนใบหรือเต็มพวกน่ะไอ้บาสุบีนู้บ้างโบตะคอร์ท่าสุบีมาช่วยเนี่ยโบตะคอร์ได้แค่ก้อนหดบ้าชุดก้อนหดมาช่วยบ่าเลยกลาโก้กับโบจะสำราบใจเต้บ่าสบากับโบจะเตรียมเชิญปีใหม่ห่วงอ่ะประตูรำตัวน้องดอกของโบน่ะโบได้ตามด้านตัวสนาบ่ากับเลยช่วยแชร์โบน่ะช่วยแชร์ช่วยฟอลโล่ช่วยซับสไครต์จะน้องจะถูกแหน่โบนะบ่าแล้วมาไอ้ใหม่ห่วงอ่ะแหน่โอ้บ่าบ่าเลือนหน้าโบน่ะบ่าเชิญไงอันโอเมอร์ดิปูทางโอเมอร์บ่าเลือนเฟ้ว่าบ่าเลือนหน้าบ่าเชิญเด้ว่าบ่าเชิญเด้บ่า
โอ้บาลมันเลื่อนมาเต้นมาบะมันมาจับจับก็คอยได้ว่ามาบาบาลทงนเตี้ยบาว่ามาเมาขมูลขมันบาว่ามาไปให้ตึนฟรีตอดบาลเลยบาบาเลยสวาโดมาข้างมาช่วยมาประตูดอกตัวน้องปรังบางก็มาแล้วเตอร์มาช่วยไงแน่บาเตะบอลเลยบาร้อยก็มาแล้วบาโดตะข้างมิงห่วงก็บาบ่าแล้วเมย์ฮวงดามากรอบเตี้ยจมือตาเมย์ฮวงอาซีสวีบานได้เตียงก่อนบ่าบ่าเมาไอ้โอ้ยบ่าบ่าปัดปัดบ่าอัดโจลที่บ่าวนี่บ่าเชนกระไรมาบ่าวที่ได้บ่าวบ่าบ่าวสตูมาบ่าวปีบ่าวก็นะบ่าวบางคนได้มันตอนบานช่วยแชร์บ่าวช่วยแชร์แม่มึงก็มาบางคนได้มันตอนบานช่วยโฟโล่บ่าวช่วยโฟโล่แม่มึงก็มาเลยสบายเตรียมเชนปีมาช่วยมาสวีอัดรมามาช่วยก็มาบ่าเลยตื่นเตะจ่อใส่ตรังน่ะบ่าบ่าเซมิฮวงอันเน่บ่าจุดไปลือเต็มดอมอ่ะบ่ากูนับบ่ากูนับด่าดอลได้บ้างกูรอมันมาด่าวืดมองมือไปลือเตอร์ตัวนี้บ้างได้บ้างบ่าเลยบ่าเตรียมเชิญไปเมย์ฮวงกูรอเตียงว่าไงประตูดอกได้ว่าไงเลยมาเมย์ฮวงอ่ะมาไอ้โจตัวน้องมาช่วยกันไล่ตาบาร์เอ้ยว่ามาบาร์เลยประตูบานมากรัวบาร์มาประมวยตัวน้องดับบาร์มาโจยบาร์บาร์บาร์ทุกคนหน้าไม่หูนี่บาร์บาร์เลยประตูประมวยตัวน้องดับบาร์บอลมาบาร์เลยสว่ามาไม่หูมันตีได้บาร์มาไอ้โจยบาร์ดอลไอ้ปาเซกรุณาบาร์มาไอ้ตราเวียดาดอลเดนารินบาร์บาทลีบางมาเลยบ่าบ่าแล้วบาโดงบ่นบาโดโดหมอกหามาช่วยมาประตูดอบตัวนังปรามวยบ่นมาจมือมือตัวสนาต้องออกเนี่ยบ่นตาคู่นี่บ่าเนี่ยนาจีเนี่ยตัวใจจมแนวบ่นมาบ่าเลยสบายเตรียมจังปีมาช่วยบ่นแต่จอมวยโจทำนอได้บ่านารินโยบานว่าไก่บาลโอ้บาดักบาร้อยบาไม่หงุดดักบาคลายบาสรัวสรัวจ้าบาอัดเมียนเนี่ยโยบานดีบาบาบาลิดโดว่าบาโดตะคางไม่ห่วงว่าไงบาโดตะคางไม่ห่วงเตี๋ยไทยบาประตูโดนยมประเจาะจังบาประตูโดนยมประเจาะจังบาประมุ่ยตัวดอกของว่าบาอัดตอนตะนาเตะประตูนี่บาที่เมื่อตามไม่ห่วงตามตอนครูนับได้หรือเตะว่าไงคู่นี้เนี่ยน่าจังคือเล่นมาใส่ตีได้บ้างป่ะบ่าเลยสว่าเตรียมจังไม่ห่วงกรอตีบ้างป่ะนะประตูประมวยตัวนังดอกบังป่ะนะมาไอ้ทุนทุนโจตุนนอกลูกน้าบ่านาเรนจะเน่บ่าโอ้บ่าประตูบานแต่ไม่ห่วงกรอตีได้บ่าประมเปิลตัวนังดอกบ่าเตอร์ห้อยบ้างป่ะอ๋อโยยกันแต่กระกระกระบ่าไม่ห่วงนี่บ่าสวีบ่าสวีดอลล่าสวีบ่าบ่าปัจเจกกระไรใครกูนี่ผมว่าหน่ะบ่าเริ่มมีห่วงบ้านเตรียมสวีมาเอามากรอเตรียมก็หน่ะบ่ามาไว้โอ้ล่ะดอลก็ให้บ่าสวีบ่าอะไรบ้านมากรอเตรียมได้บ่าบ่าประตูประมใบยังก็หน่ะประมใบตัวนั่งดับไปก็หน่ะงดงดหน้าเลยบ่าผมว่าได้มาตัวมาเสียบ่าช่วยเสียบก็หน่ะบ่าจองชิมได้ไอ้บ่าจองชิมสายแม่นๆบ่าดักงนงนหน้าบ่มาบ่าปัจจิลอมือบ่มาคู่นี้บ่าวบ่าบ่าวได้มันตอนมันเสียบ่าช่วยเสียมแน่มวยแน่มวยบ่มาเอาล่างอยู่บ่าบ่าแล้วสว่าเตรียมเชิญไปไม่ห่วงบ่าประตูโดยยอมเจ๊ประบายตรงนั้นดาวบ่าวมาไอ้บ่าเชิญโผล่บ่าบ่าไว้จองไว้จองตัวสนิทกับจงฮางแก่บ่าทุกคนงนหน้าบ่มาบ่าแล้วบาลโดมบ่งบาลโดมมาข้างได้ข้างมาช่วยมาประตูดอกตัวน้องประมบ่อยบ่งน่ะบ่งบ่งได้มันต้องมันช่วยแชร์บ่าช่วยแชร์แหน่มวยแหน่มวยบ่าบ่งบ่งได้มันต้องช่วย subscribe channel youtube บ่าช่วยแหน่มวยแหน่มวยบ่งน่ะบ่าแล้วเตรียมตื่นที่ได้บ่าแน่บ่าโจตนอไม่ห่วงบ่าปาเซไม่ห่วงมาใบบังกูนับบัดเอ้ยบ่ากูนับบ่าบ่าเมย์ฮวงนี่ดับดอลเลยผมว่ามาไวไวดอลผมว่ามาบ่าแล้วบาโดผมว่าบาโด
xe mùi bàn tê bàn rô bàn bàn miền ấy xe mau xe cho cổ không bà lấy xe ba triêm trên bì mây hương bà bà tu bà bây tôi nâng đông bà màu ấy xe trông lo mấy tên nà rân bà bà xe mây hương bà tu đã thơ mà tra về nè bà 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 tu bàn tê lơ mây hương hai bà bà buôn tôi nâng đông bà tử hai bà bà bật chia lo mơ bật chia chua chất bà bật chia lo mơ hai cô nê bà đà bật chia lo mơ hai cô nê bà bà bông bông đã tuổi sản bà gặp lịch chui chọc nẹ mùi bông nè bà cô nê bật chia có kra gai bật chia lo mơ bông bà lấy sửa vã cái bông tài triêm bông nè triêm chanh quỳ mây hương bà tục làm buôn tôi làm đông bông bà thật lẽ bà dù bà chẳng thêm không bà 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 là màu mây hương nè xì tiền ra đây không bà à lời mây hương bàn bàn tụ mà cọt tiền ra không bà đọc xe mà bà tử hai không bà đọc xe mà hai bà mây hương đấy bà sử dụng lo bà tên bà chùa bà hai bà sử dụng mà không bà sử dụng mà chùa bà hai bà chùa bà hai mây hương đấy bà lo bà tên bà แล้วกันแต่กระคราก็กันแต่กระคราคันแต่ยอพลาวก็กันแต่ล้อมือกันแต่ช่วยชดก็บ่าบ่าวได้ตัวสนาบ่าก็ได้ช่วยเสียก็ช่วยเสียตรงนี้ก็มาดับสมาฮายประตูนี้มาเปิดเชือกกระคราก็มาบ่าบ่าวได้มีตัวมันเสียมาช่วยเสียตรงนี้ก็มาบ่าเลยสว่าเตรียมเจนมีไม่ห่วงก็รอเตี้ยประตูดับสมาว่าม้าไอ้สี่เตี้ยบาดแต่หายว่าไม่ห่วงรอเตี้ยมาโอ้ว่ากดชีรอหน้าไงได้ว่าไม่ห่วงอ่ะประตูดับมวยต้องนั่งดับบาดแต่หายว่ากดชีก็ไรก็ว่ากดชีรอมือก็ว่าบอลได้ตอนมันช่วยว่าช่วยบ่าเอาแต่ไปโชว์สักท้ายกูนี่บ่าประตูดำมวยต้องดับไปแล้วสุภาเตรียมมาครอเต็ดใจไม่ห่วงอ่ะบ่าบ่าเลยมาครอเต็ดได้ผมก็น่ะมาจ่อไปโอ้บ่ามาช่วยดูดูจิงอัดจิงเอาบ่าบ่าบีซีที่ผมก็น่ะบ่าผมก็ได้มาตัวมันเสียมาช่วยเสียแม่มวยผมก็น่ะบ่าปวดเชียร์รอมือครับผมก็น่ะช่วยเสียแม่มวยช่วยเสียแม่มวยผมก็น่ะบ่าประตูดับตัวนองดับมวยบาสวาเตรียมจะมีมัดช่วยมาอะไรบ้างกำปองแต่ก็กระไรกูนี่มึงว่าไงกำปองแต่ก็กระไรกันบ้างกูนี่ปวดจีรอมือปวดจีจุจันมึงว่าไงบ่าเลยสวาเตรียมจะมีมัดช่วยมาประตูดับตัวนองบ่าเลยตื่นเนี่ยโจทนอนรันบ่าห้องบ่าเซ่ไม่ห่วงบ่าโอ้บ่าบ่าบาดงงหน้าไม่ห่วงนี่บ่าดักปังคลับปังคลับเอ้ยบ่าแอดมินก็เนี่ยใส่ได้บ่าแอดมินก็เนี่ยใส่ได้บ่าบ่าเลยบ่าโดนบ่าบ่าโดนบ่าวันช่วยแซ่บ่าช่วยแซ่บครับนี่ช่วยแซ่บพอเลยผมก็ช่วยแซ่บพอเลยล้างประตูตรงนี้ผมก็นะบ่าบ่าเลยสวัสดิ์เตรียมใจไม่ห่วงว่าประตูดับมวยตัวน้องดับหายผมก็นะบ่าปัจจัยก็กระจายกูนี่ผมก็นะผมก็นายมันต้องมากับมันมาช่วยกับมันมาแนะมวยผมก็นะบ่าเลยเตรียมสวัสดิ์ใจไม่ห่วงว่ามาโอ้ยบ่าโอ้ยบ่าจังกระจายหายจะปีจังแอมมาจังแอมผมก็นะบ่ามากรอบนี่ก็ทุ่งงน้าของเขาบ่าแล้วบ่าโดก็บ่าโดมาทางมาช่วยมาประตูโดยยมใจโดยยมประเจ้าอย่างพวกนั้นบ่าดับตัวน้องดับมวยของเขาบ่าวันนี้มันต้องมันกับมันมาช่วยกับมันแม่มวยของเขาในมันต้องมันเสียแบบคือเสียมวยของเขาบ่ากูนี่ปัจจุบันจะได้บ่ากูนี่ปัจจุบันจะของเขาอะไรสิว่าเตรียมใจมีมาช่วยมามากรอบเตี้ยบ่าบาประตูดับตัวน้องดอกมวยของเขาจุ่มชนมันได้มากูนี่บาซีสวยให้ไวไวไปเลยไปเลยบาบาเลยเตยบามาช่วยบางคนเตยเน่บาจังไกรบาเลยบาจอมกับปองดีบางคนจอมกับปองดีบางคนบามาบามาบาปุ่นจีกับไกรกันบาบา
บาแล้วบาโดตะคางไม่ห้องไม่ห่วงว่ะไม่ห่วงว่ะประตูดอกมวยต้องดอกจะมือมือตาในนาชแนลว่ะไม่ห่วงมาวันที่ละโอ้บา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 ตรีจึงแอดมินได้บ้างว่าตรีจึงแอดมินได้บ้างบาแอดมินหลังเวิร์กบอลให้บ้างว่างงหน้าบ้างว่าบาแล้วบาโดบาโดมาข้างมาช่วยมาประตูดอกตัวดอกมวยบ้างว่าผมว่าตัวสนามช่วยแซงว่าช่วยแซงล่างประตูบ้างบ้างช่วยแซงล่างล่างประตูต้องออกเน้นบ้างไหมออกล่างประตูซ้อมบ้างไหมบ้างแล้วตื่นบ้างเน่บ้างโจทนนารินล้อมเต้นบ้างปาเซไม่ห่วงมาวายดักใส่ตรองวิ่งเน่ไม่ห่วงบ้างส่องสักตอนตอนจัดเต็มตรองบ้างไหมเน่ไม่ห่วงบ้างมันทะเลาะไปเมียนไปบนมาวายได้บ้างเป็นลูกทำไมจะรันเป็นลูกจ้าบ้างบ่าปึดจิไวบ่าปึดจิลอมเอบ่าจุ่ยชัดบ่าบ่าวนะตัวสนาบ่ากําลังจุ่ยแซมบ่ามาออนไลน์บ่อยู่เด้บ่าแหน่อดบ้านล้างบ่อยู่เด้อดบ้านล้างดอ50เด้บ่าสงัดชรีบ่าบัดตะนาหายบ่าบ่าแล้วบาลเตรียมจังไปเมยฮู้มกรอบเด้บ่าประตูนูดอดาเด้11ตรง10บ่าบ่าแล้วล้างจับสวีคันนี้ล้างจับสวี3ด้วยគ្នាบ่าสว่าลอลอมเต็มบ่าเมยฮู้บ่ามาจ่อ1จ่อตนอกุนาบ่าปาเซมาช่วยมาเน่ใส่ตรองโอ้บ่าเมย์ห่วงชายบ่าได้บาลนี่บ่าวิเกียบเลยเว้ยบ่าเกียบเลยใส่ตรองบ่าเมย์ห่วงยอดบ้านบ่าบ่าแล้วบ่าแล้วสิว่าเตรียมเจนไปมาช่วยมาบ่าบ่าประตูดอกตัวนั่งดอกมวยบ่าสิว่าเตรียมเจนปีสวีอสมามาช่วยบ่าอะไรตื่นบ้างนะตื่นไอ้เนี่ยมาเชิงกระไรมาได้บ้างนะบ้าบ้าเลยสิว่าเตรียมเชิงมาเตรียมเชิงปีข้างไม่ห่วงมาดองมาบ้าไม่ห่วงบ้างนะมาหายไม่ห่วงมาเนี่ยมาโจตุนนอมาโมเวไอ้มาช่วยมาโจเนี่ยมาช่วยมาตูนัดเตะออฟซีบาร์ได้บาร์นี่บ้านารินอัดประแรมก็มานารินอัดประแรมเอาตูนับไว้ไม่ได้ซีบาร์ต่อให้ก็มาบ้ามาครอมนี่ล้อมเต้นมาเอาเลยบาร์โดมาข้ามมาช่วยได้บาร์ประตูดอกตัวนึงดอกมวยก็มาบ้าเลยสวัสดีจะมีมาช่วยมาประตูดอกตัวนึงดอกมวยบ้าบ้าปัจจัยก็กระไรปัจจัยล้อมเมื่อให้กูนิ่งก็มาบ้าตายแล้วว่าออนไลน์อยู่ติว่าแชร์ทั้งอกนี้ว่าแชร์ใจจุนเนี่ยได้มาตอมันมือบ่าตายให้ใส่ตรองจิ้งกระไรบ่าได้นารินกิ๊กบ่าบ่าวบ่ามากรอบนี้เลื่อนไปเต้นบ่ากิ๊กพอดบ่าบ่าแล้วบาลโดบ่าบาลโดตะคานนารินบ่าไม่ห่วงทางทางมาคริกดอกบ่าบ่าบ่าไม่ห่วงจะเนี่ยไว้สว่าบ่าประตูดอกมวยตรงดอกว่าไหมปัจจัยก็กระไรครับตัวนี้ว่าบ่บ่ได้มันตอมันแซงว่าซุยแซงล่างประตูว่างนะล่างประตูเด้บ่าอด50ประตูเด้ไปหลายคู่นี้บ่อดคู่นี้ก็อดบ้านนะแล้วล้างจ่อล้างจ่อมั้ยเด้บ่มาอดล้างซ้องบ่มาบ่บ่อดช่วยแซงบ่มาช่วยแซงម្នាក់មួយម្នាក់ពីរម្នាក់មួយម្នាក់ពីរបងមកបាទឥឡូវសវ៉ាត្រៀមចេញមិនមិនហួងបាទបាទមកហើយមិនហួងណែចូលទៅដល់គូណាបាទល្អមែនទេប៉ាសេមកឆ្វេងណែជាប់បាំងណារិនបាត់ទៅហើយបាទបន្ទូ12មកបាទ12បានទៅខាងណារិនបាត់ទៅហើយបងបាទអូពិតជាក៏ក្រើកបាទពិតជាក៏ក្រើកបាត់ទៅហើយបងអត់មានឡើងបងបាទឥឡូវសវ៉ាត្រៀមចេញពីមីហួរមកក្រោបទៀតបងមកហើយណែបាទចូលទៅណក់គណាប់បាទអូប៉ាសេឲ្យគណាប់បាទណែអត់ដាច់ទេបាល់នេះបាទបាទបន្ទូ13បាទទៅហើយបង13ហើយបាទបាទធ្លាក់វិយូ15 6វិយូហើយបងដឹងមិនទេបងបងអត់ជួយแชร์បងអត់ឡើងទេថ្ងៃមិញដូចឡើងច្រើនឡើងច្រើនទៅវាប្រឡងថ្ងៃនេះបាទធ្លាក់មិនចឹងមកម៉ោងនេះធ្លាក់ហើយបងប្អូនទៅណាអត់ទៅបងបាទជួយแชร์ទាំងអស់គ្នាបងមកជួយแชร์ជួយទស្សនាបានយូរយូរបងមកជួយទស្សនាបាទចប់គូចប់គូទាំងអស់គ្នាបងបាទឥឡូវបាល់ត្រៀមចេញ2
มยฮวงมากรอบเตี้ยบาประตู13ตัวนึง10บาดแต่2บ่าวมาบาคูนี่ปึดจิก็คร้าให้เจมื้อๆตามมัพช่วยนาสาคาชนะក្នុងថ្ងៃនេះបានដែរទេបាទបាទឬមួយក៏បន្តការចាញ់បន្តការចាញ់ជាមួយនឹងមេងហួងបាទខ្ញីកាស់ខ្ញីចាស់កាន់តែខ្ញីហ្មងណាបាទឥឡូវសវ៉ាចេញមេងហួងដាច់ជាលើកទី1មកមកហើយសូថ្នក់ល្អមែនទេបាទបាទអូគឺមកឆ្វេងមកចេញក្រៅបាទអើយបាទបាទបន្ទូ14បាទទៅហើយបាទលេខលេខត្រឹម10មែនបាទបាទចាប់បលេបងចាប់បលេមើលមើលបងទស្សនាសិនចាប់បលេចាប់ដៃមើលមើលបាទបាល់វាយស្វីមិញបាទបន្ទូចាំមើលបានបើបានខាងមេហួងបន្ទូ14ហ្នឹងបងបាន14ហើយបងណាបាយបាយបងទេបាទទីមួយយ៉ាងទៅទៅមកតែអត់បាយបាយហ្នឹងនិយាយញ៉ាំបែបណាបងព្រមតែកំពុងតែចែកនេះផ្លែហ្នឹងបងវាយវិញមកតែនេះបាទឥឡូវក្លាកសម្រាប់បច្ចេកទេសនេះសិនបងបាទអាណិតអត់ផ្លែឬក៏អត់ដៃទេមានតែបន្ទូឡើង14តែបើសិនជាប្លេឬកដៃទូត្រឹម13បាទបាទដូរ8បាទបងប្អូនដែរមិនទាន់បានជួយแชร์ជួយแชร์បាទឥឡូវបន្ទុកដូចដូចខ្ញុំបញ្ជាក់អញ្ចឹងបងប្អូនណាបន្ទុក14អ13ទល់នឹង10ឥឡូវទេបងប្អូនបាទឥឡូវគ្រូណាប់កំពុងតែពិភាក្សាតកតងមួយការបលេឬមួយក៏ការចាប់បលេមិនដឹងទេបងប្អូនបាទចាំមើលបាទបងប្អូនបាទបាទគូនេះគឺល្អណាស់បាទមេញមេញហួងមេញហួងនេះបាទវាយវាយដូចរន្ទះអញ្ចឹងបងប្អូនបាទបាទគូនេះគឺលំដាប់ហើយបងប្អូនបាទបាទក្មេងទេបាទតែគាត់គឺពិតជាមានការលូតលាស់ល្អក្នុងវិស័យកីឡាបាទល្អមែនទេបងប្អូនបាទវាយក៏ល្អដែរបងប្អូនបាទតែគាត់នៅរៀងស្ទើរបាទដោយសារតែបច្ចេកទេសបងប្អូនដោយសារគាត់ឥឡូវកំពុងតែវឹកហាត់បន្ថែមទៀតបងប្អូនបាទបាទបងប្អូនបាទបាទបាទរងចាំសិនបងប្អូនបាទឥឡូវក្លាកោបងទៅឆែកកាមេរ៉ានេះសិនបាទជាមួយមើលប៉ិតប្លេឬមួយក៏ប្លេឬមួយក៏មិនដែរគូនេះពិតជាល្អមើលបងប្អូនបាទកុំភ្លេចជួយแชร์របស់ខ្ញុំបងប្អូនបាទដែលមិនទាន់បានแชร์បងប្អូនបាទแชร์ជាផុសប៉លីសបងប្អូនបាទបាទមេហួងសាក់ស្វីបាទធ្ងន់ធ្ងន់ណាស់មេហួងនេះបាទអត់បានទេបាទបាទតពាំងក្នុងឫស្សីបងបាទស្វីវេដល់ហើយបាទចាំតែណាបងប្អូនណាចាំតែណាចាំតែណាដល់មកចោចានិយាយគ្នាផ្លែសិនដល់ទៅបងប្អូនបាទបាទអត់ទាន់ទៅណាណាបងប្អូនណាអាចចាំបីស្មៅមេហួងណាអើស្វីមកប៉ាត់ស្លេអត់ទៅបីគឺមកទៅណាបលូតប្រហែលជាអត់អុយអើយតាមអុយចាំចាំចាំ
บางคนในตัวชนะว่าจำเพลงว่าจำเพลงว่ามาตลอดเอ็นมินกับปงตาสมรู้ปัจจัยกิจการในให้ว่ามาการเล่นว่ามากลากรอปงตาสมรู้ใช้กรรมร่างว่ามาใช้กรรมร่างว่ามาใช้กรรมร่างสั้นบางคนนะว่าใช้กรรมร่างสั้นในยามเมื่อตาไม่งามเลยหรือตอนไหนหรือแบบไม่ชนะว่ารถจำเพลงของคนมันร้องที่รถจำเพลงมันเล่นเพื่อนไต่เลยปัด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 អត់ប្លេទេបងប្អូនបាទអត់ប្លេទេបាទនេះបាទបងប្អូនទេសនាបន្តទៀតបាទបន្ទុបានទៅខាងណារិនបាទមេញហួងបាទ14ទល់នឹង10បាទទៅហើយបងប្អូនសាច់ពាន់ជាលើកទី1បានមកខាងមេញហួងបាទបងប្អូនបាទបាទពុតជាកក្រៅពុតជាកក្រៅបាទចាំមើលតាសិវាមកឆ្វេងសវីអត់ស្រមោបាទប៉ះជាមួយនឹងមេញហួងទំពាំងស្នងឫស្សីក្រោយបាទអ្នកណាទទួលជ័យជំនះបងប្អូនបាទឥឡូវសេវាបដាច់ជាលើកទី1ចេញពីមេញហួងបងប្អូនបាទកំពេចជួយសៀវភពលីទាំងអស់គ្នាបងមកហើយបាទចូលតំណក់ណែបាទសាច់បាត់ទៅហើយបាទបាទបើសាច់បានទៅខាងមេញហួងណារិននិងហុងបាទពិន្ទុ15ទល់និង10បងប្អូនបាទអរគុណចំពោះការតាមដានបាទប្រហែលជាអាចមានគូបន្តបន្តទៀតបងប្អូនបាទកំពេចតាមដានបាទកំពេចជួយចុច follow ទាំងអស់គ្នានិងចុច subscribe channel YouTubeសវណ្ណបញ្ញាបាល់តែខ្មែរបាទសូមអរគុណសម្រាប់តាមដានការ live តលចេញពី page volleyball PC និង channel YouTube សវណ្ណបញ្ញាបាល់តែខ្មែរអរគុណជួបគ្នានៅការ live តបតទៀតបងប្អូន